거기 그렇게 앉아 계시면 제가 편집을 못하지 않습니까? 아니요. 저 편집해야, 잠깐 나와주시겠어요? 넌 또 왜 거기 앉냐고. 엄마 이거 해야 되는데, 선생님. 나와주세요. 근데 이 마우스가 움직이지 않잖아요. 또 마우스 선 끊어 먹으려고 그러시나요? 아니, 걷다가 그렇게 앉으시, 아니, 넌 또 왜 거기 그렇게 앉냐고요? 아저씨들, 네, 아이, 이, 이, 진짜. 이 비키라고, 이 똥꼬양이들아. 뭘 쳐다봐. 응? 니들이 쳐다보면 뭐, 달라져? 아저씨, 좀 비켜주시죠? 비키시죠? 아저씨, 나오세요. 야, 이 똥고양이들아, 이 살찐 것 봐, 이 살찐 것 봐. 나오시라고요. 나오시라고요.